มีผู้ใดเคยได้ยินเสียงแคนตอนตี 3 บ่ครับ เมื่อคืนนี่ผมนอนอยู่ดีๆ ผมตื่นขึ้นมาได้ยินเสียงแคนตอนตี 3 ครับ ทั้งๆที่แถวบ้านผมเนี่ย มันบ่มีผู้ใดเป่าแคนเลยเด้ครับ ทีนี้ผมก็เลยเปิดหน้าต่างออกไปเบิ่ง ก็เลยเห็นยืนอยู่ แต่ว่ายืนหันหลังให้ผมอยู่ตลอด เสียงมันก็ดังใกล้เข้าใกล้เข้าจากทุ่งนา แล้วมันก็มาดังอยู่หลังบ้านผม ผมก็เลยเปิดหน้าต่างอีกรอบ มันเป็นเงาดำๆ มืดสนิท มองบ่ชัดเลยครับ แล้วทีนี้มันก็เกิดความสงสัยตั๊ว บัดนี้ผมก็เลยไปถามไอ้ผู้เฒ่าในหมู่บ้าน แล้วผู้เฒ่าในหมู่บ้านบอกผมว่ามันมีคนที่เป่าแคนเก่งอยู่ครับ อยู่ทุ่งนา เพิ่นตายครับ แต่ว่าเพิ่นตายบ่ดีปานใดครับพี่น้อง ตาเพิ่นเลยบอกว่าถ้าโตได้ยินเสียงแคนก็แสดงว่าเพิ่นเนี่ยได้เลือกเฮาแล้วว่าซั่น เลือกอิหยังน้อ บัดคืนนี้ผมได้ยินเสียงแคน บัดนี้มันดังอยู่หน้าบ้านเลยครับ บัดทีนี้